హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన యొక్క వీడియో రసం అండి. మిరియాల చారు, టమాటాలు మిరియాలు వేసి చారు చేశాను. ఇది ఫ్రై కర్రీస్లోకి కానీ లేకపోతే నోరు కొంచెం బాగలేనప్పుడు పుల్ల పుల్లగా కారం కారంగా తినాలనిపించినప్పుడు ఇలా చారు చేసుకొని తిన్నట్లయితే చాలా బాగుంటుందండి ఈ రసం. అచ్చం ఈ రసంతోనే అన్నం తిన్నా కానీ చాలా అంటే చాలా టేస్టీగా ఉంటుంది. మరి ఈ రసాన్ని ఎలా ప్రిపేర్ చేయాలి, దీనికి ఏమేమి అవసరమో ఈ వీడియోలో పూర్తిగా చూపిస్తున్నానండి. స్టెప్ బై స్టెప్ చాలా వివరంగా వివరిస్తున్నాను. మీరు తప్పకుండా నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, నా ఛానల్ని ఫాలో అవ్వండి మరిన్ని మంచి మంచి వీడియోస్ కోసం. ముందుగా ఒక పెద్ద నిమ్మకాయ సైజ్ అంతా చింతపండు తీసుకొని నానబెట్టి ఇలా రసం తీసుకుంటున్నానండి. పిసికి ఇలా రసం తీసుకొని దీన్ని పక్కన పెట్టి తర్వాత మిక్సీ జార్ చిన్నది తీసుకొని అందులో ఒక 8 ఎండుమిర్చి, 2 టేబుల్ స్పూన్ల ధనియాలు, 1 టేబుల్ స్పూన్ మిరియాలు ఎక్కువగా వేయకూడదండి, ఘాట్ ఎక్కువ అనిపిస్తుంది. అలానే ఇంకొక టేబుల్ స్పూను జీలకర్ర, ఒక 6 ఎల్లిపాయలు, కొంచెం దాల్చిన చెక్క ముక్క వేసి వీటిని కచ్చా పచ్చాగా ఇలా మిక్సీ పట్టుకున్నానండి. మరీ ఎక్కువ మెత్తగా పట్టనవసరం లేదు, ఇలా కోర్సుగా పట్టుకుంటే సరిపోతుంది. దీనిలో కొంచెం కొబ్బరి ముక్కలు కూడా వేసి పట్టుకుంటున్నానండి. ఎండు కొబ్బరి ముక్కలు కూడా వేసి ఇలా మిక్సీ పట్టుకున్నాను. చూడండి, ఈ మాత్రం పట్టుకుంటే సరిపోతుంది. ఇప్పుడు స్టవ్ మీద ఒక గిన్నె పెట్టి తాలింపు వేసుకోవాలి. తాలింపుకి ఒక 3 పావుల ఆయిల్ అయితే వేసాను. తర్వాత జీలకర్ర, ఆవాలు సరిపోతాయండి. అందులో ఒక 2 ఎండుమిర్చి, కొంచెం దంచి పెట్టుకున్నటువంటి ఎల్లిపాయలు, కరివేపాకు, కట్ చేసి పెట్టుకున్నటువంటి ఉల్లిపాయలు కూడా వేసి వీటన్నిటిని కూడా మంచిగా వేగనివ్వాలి. ఇవి వేగిన తర్వాత ఒక 2 టమాటాలు అయితే కట్ చేసి ఇందులో వేసుకుంటున్నానండి. తర్వాత ఆ టమాటాలు కొంచెం మగ్గిన తర్వాత ఉప్పు, పసుపు కూడా వేసి మగ్గనివ్వాలి. ఈ టమాటాలు కూడా ఇలా మంచిగా ఉడికిపోవాలండి. మూత పెట్టి మెత్తగా ఉడికే వరకు ఉడికించుకోవాలి. టమాటాలు అయితే మెత్తగా ఉడికిపోయాయండి. ఇప్పుడు ఇందులో మనం మిక్సీ పట్టుకున్నటువంటి మసాలా పొడి ఉంది కదా, అది వేసుకోవాలండి. వేసుకొని ఇలా తిప్పుకోవాలి. ఇలా వేసుకొని తిప్పేటప్పుడు మంట తగ్గించుకోవాలండి. తర్వాత ఇందులో కొంచెం చింతపండు అయితే ఇలా పోసుకొని కలుపుకోవాలి. చూడండి, పులుసు అంతా ఇలా పోసుకోవాలి. మంచిగా టేస్ట్ చూసుకొని కొద్దిగా వాటర్ అయితే యాడ్ చేసుకోవాల్సి వస్తే యాడ్ చేసుకోండి. పులుపు ఎక్కువగా ఉన్నా కానీ బాగోదు. అయితే ఉప్పు పులుపు చూసుకొని దానికి తగ్గట్టుగా సరి చేసుకుంటున్నానండి. ఇప్పుడైతే పులుసుని కొంచెం సేపే తెరలనివ్వాలి, మరీ ఎక్కువగా తెరలనవసరం లేదు. ఇందులో లాస్ట్గా కొత్తిమీర వేసి మనం స్టవ్ ఆఫ్ చేసి సర్వ్ చేసుకోవటమేనండి. చాలా ఈజీగా టేస్టీగా ఉంటుంది, చేసుకోవడం ఈజీగా చాలా టేస్టీగా ఉంటుందన్నమాట ఈ రెసిపీ. మరి ఈ రెసిపీ మీకు ఎలా అనిపించిందో మీరు కామెంట్ ద్వారా నాకు తెలియచేయండి. మీ అభిప్రాయాన్ని మీ ఫ్యామిలీ ఫ్రెండ్స్కి షేర్ చేయండి. నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయటం మర్చిపోకండి. ఇలాంటి మంచి మంచి వీడియోస్ కోసం నా ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.